Lakha 25 Nilip MAC constituency kaparlo Bogijan Tea Estate along ASTTA atum pen erset prungset kachesong asai kedengpon. Athe BJP asorkar kedamtang ningkan pho kacharipon un ahut ta thang kachingthur amo kelongdunde pen ajok ning kipung chepaklang. Kedamtang Aru niphai 16 arni bangso kachesong kedengpon nangkok ke, kedamtang arni BJP asorkar atum kachingthur amo keklem ponpedet lapen kachechak ason anta kepaplengpledet pen ajok pusi Robert Tanti pen jongpon. Alanglitum pen kejongpon ke Bogijan Tea Estate along ke JJM scheme pen keklem asai ke tang-etsi lang longbomlo pusi paklangpon. Bonta nonpu anta lang imu ta longlelang. Kedamtang 2021 Matijong niphai 18 pen 17 arni Nilip MAC Pobitro Rongpi pen tovar lapen cultural hall nangpipo puta thangta avelang. Kedamtang ningkan pho angbong inut ta voreng avarsai longdundelang puta ningjepon. বাগিচাত সকলোৱে গোট খাইছোঁ। চাহ শ্ৰমিক আৰু লগতে আমাৰ SMS আৰু আটছাৰ সকলো বিষয়ববীয়া আমাৰ লগত আছে। আজি আমি বহুত দুখ পাইছোঁ। আজি কেলে দুখ পাইছোঁ? আজি JJM মিছনত যোনটো বগিজান retrofitting of PWSSৰ যোনটো 2020, 2021ত যোনটো 62 lakhs approve হৈছিলে, 62 lakhs approve হোৱাৰ পাছত ইয়াত আমি আজি ৰিপৰ্ট মতে 58.90 lakhs already সিহঁতি withdraw কৰিছে। আৰু সিহঁতৰ ৰিপৰ্ট মতে, ৱেবছাইটৰ মতে already ইয়াতে 100% কাম ইয়াত ছাকচেছ হৈ গ'ল বুলি, সিহঁতি ফাংচনিং হৈ আছে বুলি তেওঁলোকে ৰিপৰ্ট মতে তেওঁলোকে ৱেবছাইটত দিছে। আজি সেই তথ্যটো সম্পূৰ্ণৰূপে মিছা। আজি আমাৰ ৰাইজক এটা ভুৱা ৰিপৰ্টত তেওঁলোকে বাবা লৈ আছে। আজি আপোনালোকে যদি চাই, কোনো এটা ঘৰত JJM মিছনৰ কোনো পানী পোৱা নাই। Kachingthur asai kopilo keklempon do pulote nangpaklangtha pusi ATTSA Nilip Sub Branch amaiphu Pawan Urang, chunbang Sonjit Kumar Piak, Thanpare Robert Tanti lapen Premson Kumar atum pen hangpon. Jongsi kejun alang mesen lapen kachingthur asai do-an nangklemkle pulote non aphong bangphu kilik along ke vojokje pusi ningjepon. তেওঁলোকে কৰা নাই। তেওঁলোকে ইলেকশ্যনৰ আগতে প্ৰতিশ্ৰুতি দিছিলে যে আমি ৰাস্তা বনাই দিম, পানী বনাই দিম, কিন্তু আমাৰ যি আদিবাসী চাহ জনগোষ্ঠী লাইন আছে, যি বস্তি আছে, কোনো এটা উন্নয়নৰ কাম হোৱা নাই। আজি গড় বস্তি হওক, যি তেওঁৰ নিজৰ গাঁও, সেই নিজৰ গাঁৱতো মাত্ৰ 200 মিটাৰ তেওঁলোকে ব্লক ৰাস্তা বনাই মেলি গোটেই গাঁৱটো এটা অন্ধকাৰ কৰি তুলিছে। তেওঁলোকে কোনো এটা কাম কৰা নাই গড় বস্তিটো। আজি লাংচুমেপি আৰু নন্দ বস্তি, যি আমাৰ কয়লামাটিৰ ওচৰত আছে, লাংচুমেপি আৰু নন্দ বস্তিৰ উন্নয়নৰ এটা কামো তেওঁলোকে আজি পোৱা নাই। তেওঁলোকে আজি কোনো ৰাস্তা পোৱা নাই, কোনো পানীৰ সুবিধা পোৱা নাই। আমাৰ ৰাইজে বহুত অসুবিধাত আছে। 29 তাৰিখে আমাৰ মানে পানীৰ যি সমস্যা লৈ পেলাই মানে SDO, পানীৰ যিবিলাক নেকি বিষয়ববীয়া তেওঁলোকে আহিছিলে, আমাক এটা কথা দি পেলাই গ'ল যে আমি এক সপ্তাহৰ ভিতৰত পানীটো দি দিম, কিন্তু তেওঁলোকে পানীৰ ব্যৱস্থা আজিলৈকে নকৰিলে। আমি সেইটো পানী লৈ পেলাই সমস্যা এটা আমাৰ চবতে হৈ আছে, কিন্তু এনেই ঘৰে ঘৰে দেখিছোঁ টেপ এটা লগাই থৈছে। Chokihola pen Sonjit Kro lapen Koilamati pen Samson Ingti, Karbi Anglong Live.